watching Swaraajya and JSW TV. NRI World News Bulletin ki స్వాగతం. ముందుగా ఈ వీక్ హైలైట్స్. చైనాని టైం బాంబుతో పోల్చిన బైడెన్ ఎప్పుడైనా పేలిపోవచ్చు అన్న అమెరికా అధ్యక్షుడు. హవాయి ద్వీపంలో చెలరేగిన కార్చిచ్చు 36 మంది మృతి, భారీగా ఆస్తి నష్టం. న్యూజెర్సీలో ఇండియా డే పెరేడ్ సందడి చేయనున్న మిల్కీ బ్యూటీ. న్యూయార్క్ లో శ్రీ రవిశంకర్ ఆధ్వర్యంలో 15 ఆగస్టు వేడుకలు. గెస్టులుగా హీరోయిన్లు సమంటా, జాక్వెలిన్ ఫెర్నాండెజ్. అమెరికా మెగా మిలియన్స్ లాటరీలో 3వ అతిపెద్ద జాక్పాట్ కొట్టిన ఫ్లోరిడా వాసి. లాటరీలో ఏకంగా 13,000 కోట్ల గెలుపు. అమెరికా చదువులకు ఏపీ విద్యార్థులు. కెనడీ లూగర్ యూత్ ఎక్స్చేంజ్ అండ్ స్టడీ ప్రోగ్రాం ద్వారా ఎంపికైన 5 విద్యార్థులు. జైలర్ మూవీ సంచలనం, అమెరికాలో రికార్డు కలెక్షన్లు. బోలా శంకర్ గా వచ్చేసిన మెగాస్టార్ ప్రపంచవ్యాప్తంగా థియేటర్లలో సందడి చేస్తున్న చిరు మూవీ. ఇక ఈ వీక్ డీటెయిల్స్ లోకి వెళితే, ప్రస్తుతం ఆర్థిక ఇబ్బందులు ఎదుర్కొంటున్న చైనాను అమెరికా అధ్యక్షులు జో బైడెన్ టైం బాంబుతో పోల్చారు. అది ఏ క్షణమైనా పేలిపోవచ్చని వ్యాఖ్యానించారు. వాళ్లకు కొన్ని సమస్యలున్నాయి, ఇది మనకు మంచిది కాదు, ఎందుకంటే సమస్యల్లో చిక్కుకున్న చెడ్డవాళ్లు చెడ్డ పనులు చేయొచ్చు అంటూ సంచలన వ్యాఖ్యలు చేశారు. జూన్లో ఓ నిధుల సేకరణ కార్యక్రమంలో పాల్గొన్న జో బైడెన్ చైనా అధ్యక్షుడు ఓ నియంత అని సంచలన వ్యాఖ్యలు చేసిన విషయం తెలిసిందే. అయితే దీంతో చైనా అప్పట్లో అగ్గి మీద గుగ్గిలమైంది. అమెరికా విదేశాంగ మంత్రి యాంటోనీ బ్లింకెన్ తాజాగా చైనా పర్యటన ముగిసిన వెంటనే బైడెన్ చైనాపై విమర్శలు గుప్పించడం ప్రాధాన్యతను సంతరించుకుంది. అయితే ప్రస్తుతం చైనా డిఫ్లేషన్ లో కూరుకుపోయింది. నగదు లభ్యత తగ్గిపోవడంతో వస్తువు సేవల ధరలు క్షీణించడం ప్రారంభించాయి. ఆర్థిక వ్యవస్థ నెమ్మదించినప్పుడు ప్రజల చేతుల్లో నగదు నిల్వలు తగ్గిపోయి వస్తు సేవలకు డిమాండ్ తగ్గుతుంది. ఇది ధరల క్షీణతకు దారితీస్తుందని ఆర్థిక రంగ నిపుణులు చెబుతారు. సెమీ కండక్టర్ వంటి కీలక రంగాలకు చెందిన అమెరికా సంస్థ చైనాలో పెట్టుబడులు పెట్టకూడదు అంటూ బైడెన్ ఇటీవల ఆదేశాలు జారీ చేసిన విషయం తెలిసిందే. దేశ భద్రత రీత్యా ఈ నిర్ణయం తీసుకుంటున్నట్లు ఆయన తెలిపారు. అయితే దీనిపై చైనా ఘాటుగానే స్పందించింది. ప్రతి చర్యలకు తీసుకునే హక్కు తమకు ఉందని హెచ్చరించింది. పసిఫిక్ సముద్రంలోని హవాయి ద్వీపంలో చెలరేగిన కార్చిచ్చు కలకలం రేపుతుంది. మాయి కౌంటీలో పర్యాటకానికి పేరుగాంచిన లహైనా అగ్ని కీలల్లో చిక్కుకుంది. డోరా తుఫాను ప్రభావంతో మంటలు వేగంగా వ్యాపిస్తున్నాయి. మంగళవారం చెలరేగిన ఈ మంటలు ఇంకా కొనసాగుతూనే ఉన్నాయి. ఇప్పటికే 36 మంది చనిపోయారు. పెద్ద సంఖ్యలో భవనాలు పూర్తిగా కాలిపోయాయి. ప్రాణాలను రక్షించుకునేందుకు కొందరు పిల్లలతో సహా పసిఫిక్ సముద్రంలోకి దూకారు. అందులో 14 మందిని కోస్ట్ గార్డ్ సిబ్బంది రక్షించారు. మృతుల సంఖ్య మరింత పెరిగే అవకాశం ఉందని ఆ ప్రాంత మేయర్ తెలియజేశారు. విద్యుత్ సరఫరా పూర్తిగా దెబ్బతిని వేలాది కుటుంబాలు అంధకారంలో చిక్కుకున్నాయి. ఇక ఈ ఘటనపై అమెరికా అధ్యక్షుడు జో బైడెన్ ఆందోళన వ్యక్తం చేశారు. ఆర్మీ, నేవీ కూడా రంగంలోకి దిగాలని ఆదేశించారు ఆయన. ఈ దావాలానికి కారణమేంటో తెలియరాలేదు. వేసవిలో ఎండిపోయిన చెట్లకు అంటుకున్న నిప్పు బలమైన గాలుల కారణంగా విస్తృతంగా వ్యాపించింది అని అధికారులు భావిస్తున్నారు. అమెరికాలోని న్యూజెర్సీలో ఇండియా డే పెరేడ్ కార్యక్రమం ఇండియన్ బిజినెస్ అసోసియేషన్ ఆధ్వర్యంలో జరగనుంది. ఆగస్టు 13న ఆదివారం న్యూజెర్సీలోని ఓక్ ట్రీ రోడ్లో ఇండియా డే పెరేడ్ ఘనంగా నిర్వహించేందుకు అన్ని ఏర్పాట్లు పూర్తయ్యాయి. ఇక ఈ వేడుకలకు ముఖ్య అతిథిగా స్టార్ హీరోయిన్ మిల్కీ బ్యూటీ తమన్నా భాటియా హాజరు కానున్నారు. 19 సంవత్సరాలుగా ఇండియన్ బిజినెస్ అసోసియేషన్ ఇండియా డే పెరేడ్ ని నిర్వహిస్తూ వస్తోంది. హీరోయిన్ తమన్నా ఇటువంటి పెరేడ్ కార్యక్రమంలో పాల్గొనడం ఇదే తొలిసారి కావడం విశేషం. ఇక ఈ కార్యక్రమానికి సంబంధించిన ఒక చిన్న వీడియోను ఇండియన్ బిజినెస్ అసోసియేషన్ తాజాగా విడుదల చేసింది. ఇక ఈ కార్యక్రమానికి గ్రాండ్ స్పాన్సర్స్ గా యూబ్లడ్ యాప్ మరియు స్వరాజ్య అండ్ JSW ఛానల్స్ ఉన్నాయి. ఒకరి రక్తదానం మరొకరి ప్రాణదానం అంటూ ఈ మధ్య భారతదేశంలో యూబ్లడ్ యాప్ కి విశేష ఆదరణ లభిస్తున్న నేపథ్యంలో యూబ్లడ్ యాప్ ఫౌండర్ డాక్టర్ జగదీష్ ఎల్లమంచిలి ఆధ్వర్యంలో వారి టీం యూబ్లడ్ పేరిట పెరేడ్ లో ఒక శకటంతో పార్టిసిపేట్ చేయడం మరో హైలైట్ కానుంది. ఇక ఇదిలా ఉంటే, తమన్నా నటించిన 2 సినిమాలు పాజిటివ్ టాక్ ని సొంతం చేసుకోవడంపై మిల్కీ బ్యూటీ తమన్నా సంతోషం వ్యక్తం చేస్తున్నారు. తమన్నా సినిమా షూటింగ్లతో బిజీగా ఉన్నప్పటికీ న్యూజెర్సీలోని ఇండియా పెరేడ్ కార్యక్రమంలో హాజరు కానుండడం ప్రత్యేక ఆకర్షణగా నిలవనుంది. సినిమాలకు ఏడాది పాటు విరామం ప్రకటించిన సమంటా ప్రస్తుతం తన స్నేహితులతో కలిసి ఎంజాయ్ చేస్తుంది. మరొక వైపు శామ్ కి అరుదైన గౌరవం దక్కింది. న్యూయార్క్ లో జరగనున్న భారత స్వాతంత్ర్య దినోత్సవ వేడుకల్లో పాల్గొనాలంటూ ఆమెకు ఆహ్వానం అందింది. వరల్డ్ లార్జెస్ట్ డే పెరేడ్ లో పాల్గొనాలని ఆమెను ఆహ్వానించారు. న్యూయార్క్ నగర వీధుల్లో జరిపే వార్షిక ప్రదర్శనకు ఆధ్యాత్మిక గురువు శ్రీ రవిశంకర్ సారథ్యం వహించనున్నారు. ఈ ఏడాది సమంతతో పాటు బాలీవుడ్ నటి జాక్వెలిన్ ఫెర్నాండెజ్, న్యూయార్క్, న్యూజెర్సీ, కనెక్టికట్, న్యూ ఇంగ్లాండ్ లకు చెందిన భారతీయ సంఘాల సమాఖ్య ఈ నెల 20న జరిపే 41వ ఇండియా డే పెరేడ్ లో పార్టిసిపేట్ చేయనున్నారు. భారతీయ విలువలను, ఆశయాలను ప్రతిబింబిస్తుంది అనడానికి ఇదొక మంచి ఆహ్వానము, పరిణామము అని చెప్పేసి వారు చెప్పడం జరిగింది. గతంలో ఈ కార్యక్రమానికి అల్లు అర్జున్, రానా, అభిషేక్ బచ్చన్, అర్జున్ రాంపాల్, రవీనా టాండన్, తమన్నా, సన్నీ డియోల్ తదితరులు పాల్గొన్నారు. ఇక అమెరికాలో ఒక వ్యక్తిని అసాధారణ అదృష్టం వరించింది. అతడు లాటరీలో ఏకంగా 1.5
మిలియన్ గెలుచుకున్నారు. మన కరెన్సీలో చెప్పుకోవాలంటే ఇది దాదాపు 13,000 కోట్లకు సమానం. ఇక అతడి వివరాలను మాత్రం గోప్యంగా ఉంచడం జరిగింది. ఫ్లోరిడాలోని నెఫ్యూన్ బీచ్లోని పబ్లిక్ స్టోర్స్లో అతడు ఇటీవలగా మెగా మిలియన్ లాటరీ టికెట్ని కొనుగోలు చేయడం జరిగింది. మంగళవారం తీసిన డ్రాలో విజేతగా నిలిచాడు. అతడు కొన్న 13, 19, 20, 32, 33, 14 నెంబర్ గల టికెట్కి జాక్పాట్ దక్కినట్లు నిర్వాహకులు ప్రకటించారు. అమెరికా చరిత్రలో అతడు గెలుచుకున్న లాటరీ మొత్తం 3వ అతి పెద్దదని మీడియా కథనాలు పేర్కొన్నాయి. కాగా లాటరీ నిర్వాహకులు ఈ మొత్తాన్ని 30 ఏళ్ల పాటు ఏటా కొంత మొత్తం చొప్పున లబ్ధిదారుడికి చెల్లిస్తారు. ఏక మొత్తంగా తీసుకోవాలంటే అతడికి $783.3 మిలియన్ మాత్రమే వస్తుందని నిర్వాహకులు తెలియజేశారు. ఆంధ్రప్రదేశ్ రాష్ట్రంలోని సాంఘిక సంక్షేమ గురుకులాలకు చెందిన 5 విద్యార్థులు అమెరికా చదువులకు ఎంపికయ్యారు. కెన్నడీ లూగర్ యూత్ ఎక్స్చేంజ్ అండ్ స్టడీ ప్రోగ్రాం ద్వారా దేశవ్యాప్తంగా 30 మంది విద్యార్థులను ఎంపిక చేయగా వారిలో ఆంధ్రప్రదేశ్కు చెందిన 5 విద్యార్థులకు చోటు దక్కింది. వీరిలో కృష్ణా జిల్లా ఈడ్పుగల్లు గురుకులం నుంచి 2 విద్యార్థినిలు, ప్రకాశం జిల్లా మార్కాపురం మండలం రాయవరం, విశాఖ జిల్లా శ్రీకృష్ణాపురం కొమ్మాది స్కూల్ ఆఫ్ ఎక్సలెన్సీ నుంచి ఒక్కో విద్యార్థి ఎంపికయ్యారు. ఎంపికైన విద్యార్థులు అమెరికాలో హోస్ట్ ఫ్యామిలీగా ఏడాది పాటు ఇక్కడే విద్యాభ్యాసం కొనసాగిస్తారు. ఇందుకు ఒక్కో విద్యార్థికి 35 లక్షల రూపాయల నుంచి 40 లక్షల వరకు ఖర్చు కానుండగా ఈ మొత్తాన్ని చెల్లించేందుకు నీతి ఆయోగ్ ముందుకొచ్చింది. ఎంపికైన విద్యార్థులకు ప్రోత్సాహకంగా రాష్ట్ర ప్రభుత్వం నుంచి సాంఘిక సంక్షేమ శాఖ ద్వారా ఒక్కొక్కరికి 50,000 అందించనున్నారు. సౌత్ ఇండియా సూపర్ స్టార్ రజనీకాంత్ నటించిన జైలర్ మూవీ ఆగస్టు 10న విడుదలై థియేటర్లలో సందడి చేస్తోంది. జైలర్ సినిమా స్టడీగా వసూళ్లను రాబడుతోంది. భారీ కలెక్షన్లు నమోదవుతున్నాయి. ఇక భారత్లో ఈ సినిమా 43 కోట్ల రూపాయల రికార్డు కలెక్షన్స్ ని రాబట్టిందని సమాచారం. ప్రపంచవ్యాప్తంగా 7,000 స్క్రీన్స్ కి పైగా విడుదల చేశారు ఈ సినిమాని. ఇక అమెరికాలో సైతం ఈ సినిమా రికార్డు కలెక్షన్స్ ని రాబడుతోంది. ఇక్కడ జైలర్ సినిమా మొదటి రోజు ఏకంగా $1.45 మిలియన్ల కలెక్షన్స్ ని రాబట్టిందని తెలుస్తుంది. అంతకుముందు విజయ్ బీస్ట్ సినిమాపై ఉన్న $1.37 మిలియన్ రికార్డ్ ని జైలర్ క్రాస్ చేసింది. ఇక జైలర్ కు వస్తున్న భారీ రెస్పాన్స్ చూస్తుంటే రానున్న రోజుల్లో ఈ కలెక్షన్స్ మరింత పెరిగే అవకాశం కనిపిస్తోంది. అంతేకాదు లాంగ్ రన్ లో జైలర్ సినిమా రజనీకాంత్ కెరియర్ లోనే బిగ్గెస్ట్ హిట్ గా నిలవనుందని చెప్పొచ్చు. జైలర్ రిలీజ్ కి ముందే అడ్వాన్స్ బుకింగ్స్ రూపంలోనే అమెరికాలో ఈ మూవీ రికార్డ్ ని క్రియేట్ చేసింది. ఇక దేశంలో 2023లో అడ్వాన్స్ బుకింగ్ లో అత్యధిక వసూళ్లు సాధించిన ఇండియన్ సినిమాగా నిలిచింది జైలర్. మెగాస్టార్ చిరంజీవి తాజా చిత్రం బోళా శంకర్ శుక్రవారం అమెరికాతో పాటు ప్రపంచవ్యాప్తంగా విడుదలై మంచి వసూళ్లను నమోదు చేసుకుంటుంది. కోల్కతాలో టాక్సీ డ్రైవర్ శంకర్ మహిళల అక్రమ రవాణా కేసులో పోలీసులకు సాయం చేస్తాడు. ఇక ఈ క్రమంలో శంకర్ తన సొంత సోదరుడు కాదని శంకర్ చెల్లికి తెలుస్తోంది. శంకర్ ఎవరు, ఫ్లాష్ బ్యాక్ ఏంటి అనేదే మిగతా కథ. ఇక సినిమాకు చిరు, కీర్తి సురేష్ మధ్య వచ్చే సన్నివేశాలు హైలైట్ కాగా చిరు ఎంట్రీ, కామెడీ ప్లస్ పాయింట్స్ ఓవరాల్ గా పాజిటివ్ టాక్ తెచ్చుకున్న బోళా శంకర్ మంచి ఫ్యామిలీ ఎంటర్టైనర్ గా నిలిచింది. చూసారుగా ఈ వారం NRI వరల్డ్ న్యూస్ బులెటిన్ అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం కీప్ వాచింగ్ జై స్వరాజ్య అండ్ Days-WTV. Stay with us. Please subscribe to. Please subscribe. Subscribe to. Please subscribe. Please subscribe. Please subscribe to. Jai Swaraajya TV. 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 Please subscribe to Swaraajya TV. Please sign in Ublood. Please sign up for Ublood. Ublood app sign in అవ్వండి. రక్తదానం చేయండి.